if we are happy. 우리가 행복하면 어떤 집에 살아도 완벽한 집이라는 거죠. You make me happy. You make me happy. 라고 말하면 테드가 이렇게 말할 수 있죠. You make me happy too. You make me happy too. 다음번엔 제가 기침하는 것도 영어로 알려줄 수 있어요. 알겠습니다. 지금 배우고 있는데 이 단어만 하나 알려줄게요. cough이라는 거예요. cough? cough. 오늘 수업은 여기까지. 지금까지 앨리스